DC 모니터에 12단이 되고 충전식이잖아. 충전식이 되는데 12인치도 있어. 12인치가 이거보다 좀 더 큰 건데 그것도 내가 엄청 고민을 많이 했다고. 12인치를 해야 되나? 12인치나 10인치나 바람이 세기는 크게 차이 안 나니까 너무 걱정 안 해도 된다는 거야. 금액적으로도 좀 합당하게 팔 수 있게 우리 좀 했으면 좋겠다. 그리고 콤팩트하고 잘, 왜냐면 들고 다녀야 되니. 너무 크면 또 불편하잖아. 그래서 10인치로 반환을 맞추고 충전 단자, 충전 건전지를 놓고 그다음에 C타입으로 이렇게 딱 해가지고 이 보조 배터리 딱 해서 연결해서 쓸 수 있게 충전할 수 있게. 충전하는 게 보이나 이거? 충전되고 있죠. 충전 딱 되고 있죠.